ఇంక ఈ రోజు డేట్ వచ్చేసి 16వ తేదీ డిసెంబర్ నెల 2022 శుక్రవారం. ఇంక ఈ రోజు మదనపల్లి మార్కెట్లో టొమాటో రేట్లు ఏ విధంగా పాడుతున్నాయి అనేది మనం ఈ వీడియోలో అయితే తెలుసుకుందాము. వీడియోలోకి వెళ్లే ముందు ఇంకా నా చిన్న రిక్వెస్ట్, ఇంకా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకండి, ప్లీజ్ వెంటనే సబ్స్క్రైబ్ చేసుకోండి. ఇంకా వీడియో విషయానికి వస్తే మనకి యాక్షన్ అయితే కేవలం 2 మండీల వేలంపాట్లు మాత్రమే ముగిసాయి. ఇంక ఇప్పటి వరకు జరిగిన వేలంపాటల్లో ధరలు ఒకసారి చూసుకున్నట్టయితే మన దిగుమతి అయితే నిన్నటి పైన ఈరోజు ఇంకా తక్కువ వచ్చింది. ఇంక ధర ఇప్పటి వరకు అయితే ఇంచుమించు సేమ్ నిన్నటి ధరలు ఈ రోజు కూడా వెళ్తున్నాయి. ఇంక ధరలో కూడా పెద్దగా మార్పు అయితే లేదు ఇంక ఇప్పటి వరకు జరిగిన వేలంపాటల్లో. ఇంక ధరల విషయానికి వస్తే మనకి థర్డ్ రకం క్వాలిటీ 50 రూపాయల నుంచి ప్రారంభమై 100, 130, 140 రూపాయల వరకు అయితే ఈ థర్డ్ రకం క్వాలిటీ ధరలు అయితే పలకడం జరిగింది. ఇంకనే మదనపల్లి మార్కెట్లో సెకండ్ ర్యాంక్ క్వాలిటీ విషయానికి వస్తే కొంచెం క్వాలిటీ ఉండే కాయలు 150 రూపాయల నుంచి ప్రారంభమై 230, 260 రూపాయల వరకు అయితే ఈ సెకండ్ ర్యాంక్ క్వాలిటీ ధరలు అయితే పలకడం జరిగింది. 150 రూపాయల నుంచి ప్రారంభమై 260 రూపాయల వరకు అయితే ఈ సెకండ్ రకం క్వాలిటీ ధరలు అయితే వెళ్ళాయి. ఇంకనే మదనపల్లి మార్కెట్లో ఇప్పటి వరకు జరిగిన యాక్షన్ ప్రకారం ఫస్ట్ రకం క్వాలిటీ అండ్ టాప్ చూసుకున్నట్టయితే మన టాప్ క్వాలిటీలు మాత్రం 250 రూపాయల నుంచి ప్రారంభమై 330, 340 రూపాయల వరకు అయితే మదనపల్లి మార్కెట్లో టాప్ అయితే వేయడం జరిగింది. 250 రూపాయల నుంచి ప్రారంభమై 340 రూపాయల వరకు అయితే మదనపల్లి మార్కెట్లో టాప్ అయితే వేయడం జరిగింది. 250 రూపీస్ టు 340 రూపీస్ వరకు అయితే టాప్ అయితే వెళ్ళడం జరిగింది. మనకి యాక్షన్ అయితే కేవలం 2 మండీల వేలంపాట్లు మాత్రమే ముగిసాయి. ఇంకా చాలా మండీల వేలంపాట్లు అయితే జరగాల్సి ఉంది. ఇంక ఇప్పటి వరకు అయితే మదనపల్లి మార్కెట్లో టాప్ 340 రూపాయలు. మనకి యాక్షన్ అయితే ఇంకా చాలా వరకు జరగాల్సి ఉంది. ఇంకా యాక్షన్ అయితే జరుగుతూనే ఉంది. ఇంకా ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి. అలానే మన ఛానల్ ఇంకా ఎవరితో సబ్స్క్రైబ్ చేసుకోలేదో ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి.